산까지야 산까지야 어디로 날아가니 내가 울면 우리 오신다는데. 안녕하세요 여러분, 산까치TV의 최현신입니다. 옛적 시절의 도시들을 가보면 동일한 게 있죠. 그 도시 가장 높은 곳에 성곽이 있고 성루가 있다는 거예요. 왜 그랬을까요? 그 도시를 공격하는 적들을 물리치기 위해서 미리부터 성벽을 쌓고 전쟁을 준비해 온 건데요. 그런 강한 성들도 역사를 보면 더 강한 자에게 무너지고 말았어요. 그렇지만 오늘 저와 여러분에겐 가장 안전한 성벽과 성루가 계십니다. 바로 예수님이시죠. 그래서 우린 영원한 안전을 보장받고 살 수 있습니다. 그래, 이제 부를 노래는 클린턴 어테르바흐의 곡을 올레이션스가 번역한 주의 이름 송축하리 부르겠습니다. 주의 이름 송축하리 주의 이름 송축하리 지존하신 주의 이름 찬양 주의 이름 송축하리 주의 이름 송축하리 지존하신 주의 이름 찬양 거룩하신 주의 이름 거룩하신 주의 이름 거룩하신 주의 이름 찬양 거룩하신 주의 이름 거룩하신 주의 이름 거룩하신 주의 이름 찬양 주님의 이름은 강한 성루 그곳에 달려간 자 안전하리 주님의 이름은 강한 성루 그곳에 달려간 자 안전하리 영광스런 주의 이름 영광스런 주의 이름 영광스런 주의 이름 찬양 영광스런 주의 이름 영광스런 주의 이름 영광스런 주의 이름 찬양 주님의 이름은 강한 성루 그곳에 달려간 자 안전하리 주님의 이름은 강한 성루 그곳에 달려간 자 안전하리 주님의 이름은 강한 성루 그곳에 달려간 자 안전하리 주님의 이름은 강한
강한 성루 그곳에 달려간 자 안전하리. 힘이 되는 좋은 글, 종일님이 페북에 올린 글을 낭독체로 읽어드립니다. 감동. 아버지는 초등학교 교사였고요. 평생 교감이나 교장 자리도 다 마다하고 평교사로 아이들 앞에서 교편을 잡으셨어요. 하루 종일 제잘되는 아이들과 함께 하는 것이 아버지에게는 더없는 행복이었습니다. 그렇게 정년 퇴임을 하신 후 아버지는 학생들이 그리운지 저녁이면 앨범을 펼쳐들고 30년 전 처음 만났던 학생들 얘기부터 그리운 옛 이야기를 들려주시곤 했어요. 이 아이는 정말 말썽꾸러기였지. 하루라도 안 싸운 날이 없었단다. 그래도 심성은 착하고 부침성이 좋아서 나만 보면 떡볶이 사달라며 날마다 조르곤 했지. 유진이는 참 의젓하고 밝은 아이였어. 아픈 홀어머니와 힘들게 살면서도 늘 웃음을 잃지 않았고 아픈 어머니 때문에 언제나 의사가 되겠다고 말하곤 했었단다. 내가 가끔 그 집을 찾아가서 유진이 몰래 고기며 쌀이며 사다 놓곤 했었는데 이렇게 줄줄이 이어지는 추억담은 늘 우리 자식들 마음을 촉촉이 적시곤 했어요. 그러던 어느 날 아침 산책을 다녀오시던 아버지가 쓰러지셨습니다. 폐암 말기. 한평생을 칠판에 쓰고 닦고 하시더니 폐암이 되셨던 거지요. 희망이 없다는 의사들의 말을 뒤로 하고 우리는 아버지를 집으로 모셔와 할 수 있는 치료를 계속했습니다. 종종 아버지의 제자들이 소식을 듣고 찾아오곤 했는데 그러면 아버진 또 한참을 옛 추억에 잠겨 이야기를 나누셨어요. 그때만큼은 아버지 얼굴에도 생기가 돌았습니다. 그러나 아버지 병세는 날이 갈수록 나빠졌고 기침 때문에 잠을 못 이루시는 날들이 잦아졌으며 가래 끓는 소리도 점점 더 거칠어졌어요. 그리고 마침내 대화를 나누지 못할 정도로 병세가 나빠졌죠. 그때 마침 진료를 받던 병원에서 의사 한 명을 보내주었어요. 20대 후반의 여의사였는데 가래가 끓으면 젖은 가세로 손가락을 감싸 목에 넣고 가래를 꺼내주곤 하면서 가족만큼이나 지극정성으로 보살펴 주었습니다. 그 여의사가 오는 날이면 아버지도 유난히 표정이 밝아지셨어요. 한 번은 아버지가 기침이 무척 심해져 얼굴은 핏발로 벌게졌고 목엔 가래가 끓어 숨쉬기조차 답답해하자 손으로 가래를 꺼내던 여의사는 난데없이 음료수 빨대를 가져오라고 했어요. 대체 빨대로 무엇을 하려나 의아해하며 가져다 주자 그 여의사는 빨대 한 끝을 아버지 목구멍에 넣고 한 끝은 자기 입으로 물고
그 가래를 입으로 빨아내는 게 아니겠어요? 자식들도 감히 못하는 일을 젊은 여의사가 하고 있었습니다. 특히 아버지는 폐암 환자였기 때문에 가래에선 악취가 아주 심했습니다. 그러나 여의사는 개의치 않는 것 같았습니다. 그렇게 빨아내기를 몇십 분 정도 하자 가래 끓는 소리가 잠잠해졌고 아버지 얼굴에 화색이 돌았습니다. 그리고 몇 달 후 아버지는 세상을 떠나셨습니다. 아버지 장례를 치르고 나서 나는 고맙다는 인사를 하기 위해 의사를 보내준 병원을 찾아갔죠. 그런데 병원에서 뜻밖의 소리를 듣게 되었습니다. 네? 의사를 보내드린 적이 없는데요. 분명히 병원에서 왔다고 했어요. 그럼 그 의사분 성함이 어떻게 되나요? 이름을 알려주지 않아서 모르겠어요. 아무튼 저희 병원에서는 그런 여의사를 보내드린 적이 전혀 없습니다. 여의사의 이름도 몰랐던 나는 헛걸음만 한 채 아쉬운 발걸음을 돌려야 했습니다. 그리고 얼마 후에 외국에서 한 통의 편지가 날아왔습니다. 돌아가신 아버지께 온 편지였어요. 선생님, 저 유진이에요. 선생님이 참 예뻐해 주시던 유진이. 가끔 저희 집에 쌀이며 반찬이며 놓고 가셨던 거 저 다 알고 있었어요. 그때는 자존심 때문에 차마 고맙다는 말씀도 드리지 못했지만 그 못난 제자가 꿈꾼 대로 의사가 되었어요. 이 소식을 알면 제일 기뻐하실 선생님을 수소문해 찾았는데 그때 많이 아프시다는 걸 알게 되었죠. 그래서 선생님이 계신 곳으로 찾아가 침상에 누워 계신 선생님을 배웠을 때 의사 가운을 입은 저를 보며 비록 말은 못하셨지만 어서 오렴 하고 반겨주시듯 제 손을 꼭 잡아주신 선생님, 저 알아보신 거 맞죠? 언젠가 제 꿈이 의사라고 하자 선생님이 유진이는 사람의 몸만이 아니라 마음까지 고쳐주는 훌륭한 의사가 될 거야 하셨죠. 그 말씀 따라 마음까지 고쳐주는 의사가 되라는 말씀을 지키려고요. 이곳 아프리카 오지에서 환자들의 몸만이 아니라 마음도 치유해주는 의사가 되려고 온 몸을 던지고 있어요. 선생님도 이제는 하늘나라에서 저를 위해 기도해 주실 거죠? 사랑합니다. 정말 사랑합니다, 선생님. 나는 머나먼 아프리카에서 날아온 그 여의사의 편지를 아버지 묘소에 고이 놓아드렸습니다. 여러분, 힘들게 살았던 어린 시절, 선생님이 베푸신 은혜를 잊지 않고 언제나 가슴에 품고 있다가 선생님이 위독하시다는 소식을 알고 머나먼 아프리카에서 달려와 선생님을 치료하다 못해 기관지 속에서 끓는 가래를 손수건으로 닦아내다 그것도 모자라 아예 빨대를 선생님 목에 꼽고 자기 입으로 악취가 풍기는 가래를 빨아낸 이 여의사는
선생님께 받은 은혜를 자신의 온 몸으로 갚아드린 너무 귀한 일꾼이었죠. 그리고 우리나라에도 소록도의 나병 환자들 곁에서 썩은 냄새가 나는 고름을 손수 입으로 빨아냈던 분이 계시죠. 손양원 목사님, 이후엔 아들을 죽인 원수까지 양아들을 삼아주신 목사님, 이 사랑이 도대체 어디서부터 온 걸까요? 하나님의 몸이셨지만 인간의 몸으로 이 땅을 찾아와 십자가에서 죽어주시기까지 하신 예수님, 이 예수님을 몸으로 경험한 사람들은 모두 다 이런 희생을 기꺼이 할 수 있는 삶을 살아갔는데, 오늘 나의 모습은 어떤 모습인가요? 이런 희생의 얘기를 듣는 것조차 부끄러워 고개조차 들 수 없지 않나요? 그렇다 할지라도 주님이 나를 살리기 위해 십자가 위에서 행하신 그 희생의 사랑을 오늘 작은 것 한 가지만이라도 내 곁의 사람들에게 베풀 수 있다면 주님이 얼마나 기뻐하실까요? 특히 내 곁에서 가장 큰 어려움을 당한 분을 찾아가 작은 것 하나라도 행해보면 어떨까요? 우리 모두가 다 오늘 이야기 속의 주인공 여의사처럼 내가 받은 희생의 사랑을 그 걸음마라도 흉내를 내보는 하루가 되시기를 소망합니다. 그래서 이제 부를 노래는 임미정, 이정님의 곡 언제나 내 모습 너무나 부끄러워 부르겠습니다. 언제나 내 모습 너무나 부끄러워 무릎으로 주님께 기도로 가오니 나 홀로 서 있는 죽은 내 영 깨우사 주님만 나를 깨워 내 영 살게 하소서. 주님 내 안에 주님 내 안에 계시고 주님 내 안에 주님 내 안에 나를 세워주소서. 언제나 내 모습 너무나 부끄러워 무릎으로 주님께 기도로 가오니 나 홀로 서 있는 죽은 내 영 깨우
주님만 나를 깨워 내 영 살게 하소서. 주님 내 안에 주님 내 안에 계시고 주님 내 안에 주님 내 안에 나를 세워주소서. 주님 내 안에 주님 내 안에 내 안에 계시고 주님 내 안에 주님 내 안에 나를 세워 주소서.